హలో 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 హలో. ఇవన్నీ ముందే ఆలోచించుకోవాలరా. చెప్పి ఇప్పుడు ఏం చేద్దాం అనుకుంటున్నావు? కిడ్నాప్ చేద్దాం. కిడ్నాప్ చేద్దాం. ఏంటి సార్? హలో సార్, హలో సార్. మళ్ళీ మీరెవరా? ఎందుకు సార్ అంత చిరాగ్గా మాట్లాడతారు? హలో అది స్వీట్గా అనొచ్చు కదా సార్. స్వీట్ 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 స్వీట్గా అనొచ్చు కదా సార్. స్వీట్గా అనొచ్చు కదా సార్. స్వీట్గా అనొచ్చు కదా సార్. సరే, ఎంత కావాలి? నాకు నీ పని మనిషి కావాలి. ఏంటి సార్? పని మనిషి కావాలి. పని మనిషి కావాలి. పని మనిషి కావాలి. పని మనిషి కావాలి. నాకు సన్నీ లియోన్ కావాలి. కుదరదు కదా. కిడ్నాప్ చేద్దాం. కిడ్నాప్ చేద్దాం. రే పిల్లకు పుస్కి పుస్కి. పేమెంట్ కరెక్ట్ గానే ఇచ్చేస్తారుగా. మీకు 2 కోట్లు ఇస్తాం. నాకు 3 కోట్లు కావాలి. 4 కోట్లు క్యాష్ కావాలి. ఎవరు చేస్తుంటారంటావు? నాకేం తెలుసా? నాకేం తెలుసా? కిడ్నాప్ చేద్దాం. కిడ్నాప్ చేద్దాం.